သာသနာတော်နှစ်2552ခုနှစ်ခောစာတက္ကရ1380ပြည့်နှစ်တကုလဇန်5ရက်နေ့ရန်ကုန်တိုင်းစံကြောင်းမြို့နယ်အောင်ချမ်းသာရပ်ကွက်တိရိမင်္ဂလာလံကံမြင့်ကျောင်း၌ဓမ္မယုံတွင်ဆင်းရဲခြင်းမပြုလို့အပ်သည့်ညာဥယံဓမ္မသဘင်ခန္ဓာဝယ်စံကြောင်းမြို့နယ်တိရိလံအမှတ်250တစ်ဖက်သောမိဘများအမှုထား၍ကိုမူကြီးဝမ်းမောင်ငိမ့်တော်ညွန့်ညွန့်စိန်ဝိနုဓမ္မဒါနအမတဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်ဘဝတည်၌ပြန်လည်မွေးဖွားခြင်းအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညဓမ္မသဘင်ခန္ဓာကိုရှင်ဘုန်းတော်တခင်ရှင်တော်မြတ်ဖရာဤမဟာကရုဏာကုံကိုအာယုပြုပါသည်ကျူးဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာသီတဂါထာကိုယူဆပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိပိယပမေယံကာလံကရွန်တော်တိတုကရာဏိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကသတ္တယောနာထောဝိနည်းယများစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာရေတွက်သင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယရေတွက်တိုင်းတာဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဤတရားတတ္တလောကဤအကျိုးစီးပွားအလုံးငါအတိဒုက္ခရာနိဥ္ဇာတဲ့ချေလဲ့အင်ငါမိတ္တကြီးမသမိတာနှင့်တထာဇဏီဆွန်ရင်းကြီးဟုကျက်သီးထဘွယ်ငါသွဲအစုအလုံးခဲ့ရင်တော်အမှုတော်ကိုကရွန်တော်ဖျားဖြစ်ရန်ဤတန်ကြိုးကုန်အထုတော်မူရသည်ဖြစ်၏ခေရန်လက်ချင်းမျက်လုံးအသက်ဆုံးလည်းနှလုံးစေဝံကိုရောဤပင်မခြင်းတို့ကတော်ဘဝဒါနံချိန်ခံများစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏီကတ္တတ္တဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာဒါသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတဂုံပေါင်းခါသဖြင့်နာထမြညာထိုရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြောမှန်ကိုလျောပြီကရောယုကျူးရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းဘဝတည်း၌ပြန်လည်မွေးဖွားခြင်းဆိုတာဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ဒေသနာတော်တွေထဲမှာခုနှစ်ဘဝဆိုတဲ့စကားလုံးလေးတွေပါလေးရှိတယ်။ဒါပေမဲ့ဆက်ကြတရားတော်ထဲမှာလည်းယာယံတဏပောနောဘဝိကတဖန်ဘဝတည်းကိုဖြစ်စေတတ်သောဆိုပြီးတော့တဏှာရဲ့ဆိုင်းဤတတိကိုဖော်ပြတဲ့နေရာမှာဘောနုဘဝီကောတဖန်ဘဝတည်းကိုဖြစ်စေတတ်တဲ့ဟာတဏှာလို့သူတို့သုတ်တန်နေမှာလည်းပဲတဏှာကိုဘဝနိတိဘဝကိုဆောင်တတ်တဲ့တရားဘဝတစ်ခုအနေတစ်ခုသင်ဆောင်သွားတဲ့တရားဒီလိုဟောကံနဲ့ပတ်သက်လာလို့ရှိရင်လည်းမြတ်စွာဘုရားဘဝခာမီဘဝကိုရောက်စေတတ်တဲ့ကံလို့ဘဝနဲ့ဆက်လျင်းပြီးတော့ဘဝတည်း၌ပြန်လည်မွေးဖွားခြင်းနဲ့ဆက်လျင်းပြီးမြတ်စွာဘုရားကခုနှစ်ဘဝဆိုတဲ့စကားလုံးကိုအသုံးပြုခဲ့တာရှိဒီနေရာမှာဗုဒ္ဓဘာသာရေးစစ်စစ်ကဓမ္မလုံးဘဝနဲ့ပတ်သက်ပြီးတော့
明显不，阿弥陀佛开开的。他查巴达瓦拉里呢，有些比如第尼亚嘛，妈妈也偏淡的。我们也说个嘞，干嘞，当地要照顾好嘞。刚刚苏干苏那里露露，刚刚苏干的也盘地的，不挖的苦苦压家的，苏那。菩萨巴达达来看他的摩诃古，菩萨巴达也，菩萨也说观音不是的，我印尼人干嘛是的？布拉曼巴达都摩诃度巴达都阿来达里乌来看他，查巴达里阿来来看他那些。国家查那木古，他把我们暴露些，都你的路，都路呗，阿弥家的，不都你的彻底念一些。当满几没收了钱，都罗来当的呀，叫我先别，都罗来感受了来看的，干的当的呀，我表家的那呀嘛，啊，当住你的一个叫，你到那边嘛，住的路住的要用西边了，我那我那的黑牛我那个包花了那把路，黑牛啥也下的个，这种样样也下的，哎了。黑牛啥意思啊？黑牛一生出来才买烟，不露天要烟都是。我说我是 born in Hindu， 要说比亚 Hindu 的嘛个 ，Hindu 是没来的。我说我是 living in Hindu， 我说 died in Hindu 那时候比了 ，Hindu 的嘛没 ，Hindu 的嘛那比 Hindu 的嘛低的不，他对不啊咯？我的认识了很多一生也爆发了的，哎呀的苦了，都有啥味道表家？哎，都有啥表述家的哈？啊，你打了白骨没地了，都来填味道表呢？啊，包呀阿片，当你呀来的说了好的，干过来看那好的，干一就来看那好的，当你呀来的说白嘛来看那好的。起码的国家强大阶级啊，怕嘞！很多以前嘛，当年来的时候，不都来了都是了。阿达路口的，他们那边个潘森塔的，他们那边里的压力的苦啊，来了。阿达个当年来了，说阿达嘛有点难的事的。哎，你阿达我不都要潘森塔都是，加马伊也潘森塔的。哎，你阿达哥，那么有没有那考虑呀？不，很多医生话说，阿达曼诺的路到呢。阿达曼诺、普拉达曼诺说是，普拉达曼说那个，修尼巴塞苏乌表了。加玛伊啊，你加玛伊个普拉达曼修尼巴塞苏，哎，你修尼巴塞苏说的。反正是你也那边咯 ，individual soul 路考的，啊，滴滴到达多里，阿达乌反正背的路，好里路反正不过来看边咯，当地啊叫我干叫我先别了，对不啊？对不？别人干，对不？别人当地啊说啦，反正他的阿达个里当地啊来了不叫了，喏，从阿达里也六朝节的乌干都叫了。他都罗去个，哎罗干嘛玩啦？钱土味没路，啊你打啦牌，吃酒啦钱，啊弄瓜吃嘞。大家我罗英语里边的嘛 ，reincarnation 是这个老里的故事。Cambridge 卡头的 dictionary 里边有记来的 reincarnation 的版本。spirit 是啥？哎呀 ，spirit 是可能阿达有表。那么喽，要么说喽，先喽，文言喽，雷表喽，文言讲喽，雷表喽，说，那么的呀，哎，就表那些。哎，你文言喽，雷表喽，说了哈，看那个一的苦，好难多比说，老看那的苦，表水的。哎，喽，表水的看嘛，如果有钱背喽，说，刚刚有钱背的。不玩的苦啊，你不玩的苦，骗你的哈。干尿皮的，是不是来好的？
ဝါတကူကနေဝါတကူပြောင်းရွှေ့နေတယ်ဆိုတာဘယ်သူပြောင်းတာတော့ဆိုတဲ့နေရာကျတော့ကွာချသွားအဲ့ဒီအချက်ကလေးကိုမြင်ဖို့အမှန်တမ်းဘုရားဘာသာတွေလည်းပြောတာပဲလူဝင်စားလူဝင်စားနဲ့ပြောကြတယ်ဘုရားကဒေဝီဘယ်သူထဲဝင်စားတယ်လို့ပြောတာဒါအပြောအနေနဲ့တော့ဒီလိုပြောတာပြောလို့ရတယ်သို့တော့အနစ်တာရာဘာရဲ့အနေနဲ့သိဖို့လိုတယ်အနစ်တာရာဘာရဲ့အနေနဲ့သိဖို့လိုတယ် ဘုရားဗဒမှာခုနကယူနီဘာဆယ်ဆိုးဆိုတဲ့သာဝရဘုရားသခင်ကဖန်ဆင်းထားတဲ့အတ္တလို့ဆိုတဲ့အရာမရှိဘူးအင်္ဂလိပ်လိုအတ္တကိုဆိုးလို့ပြန်တယ်အဲ့ဒီလိုဆိုးဆိုတဲ့အရာသို့မဟုတ်စပိရစ်ဆိုတဲ့အရာသို့မဟုတ်ဝိညာဉ်ကောင်သို့မဟုတ်လက်ပြာကောင်ဖန်ဆင်းထားတဲ့ ခန္ဓာကိုယ်ထဲမှာသာဝရမြဲပြီးတဘွားကနေတဘွားပြောင်းသွားနေတယ်ဆိုတဲ့အရာမရှိဘူး။အဲ့တော့ရီအင်ကာနေရှင်းဆိုတဲ့စကားလုံးကိုဖွင့်ဆိုတဲ့အခါမှာသာဝရမြဲနေတဲ့စပိရစ်ဆိုတဲ့လူတွေတည်ဆုံးသွားတဲ့အခါလူတွေရဲ့တဏ္ဍာမှာဖြစ်တဲ့အသက်လက်ပြဝိညာဉ်ကောင်ဆိုတာဟာနောက်ခန္ဓာတစ်ခုကိုဝင်ရောက်ပြီးတော့သွားတယ်။ အဲ့ဒီခါမှာနောက်ခန္ဓာတစ်ခုမှသူကသွားပြီးတော့ဖြစ်ပေါ်လာတယ်ဒီခန္ဓာတစ်ခုကနေဖြစ်သွားပြီးတော့နောက်ခန္ဓာကိုယ်တစ်ခုမှဝင်ရောက်သွားတယ် reincarnation ရဲ့ လက္ခဏာ အဲ့ဒီ Cambridge Dictionary ထဲမှာဘာရေးတော့ဆို Hindu and Buddhist believers reincarnation အရေးထားသူပြောတဲ့ Buddhist ကဘယ် Buddhist တုံးဆိုရင် Tibetan Buddhist ဖြစ် Theravada Buddhist ka reincarnation ko lam khan mu no reincarnation so ga lu ye atat leipya winyin kaung ga nei pi lo naw tha dabwa pyan ku pi lo ku pyaung twa pi lo pyan mwe de so da ko lam khan ka le ya pyan mwe da ma hoh bu a lu kwe pya chana mu le de shi le a ra ko ma ti lo shin di ba da re ha tu tu we lo thin nei cha anittara bai ma alon kwe pya chana le သူတို့ရှင်းပြချက်တန်တရာတို့ကံတို့ဆိုတာအတ္တကိုအခြေခံပြီးတော့မြဲတဲ့အရာလေးတစ်ခုရဲ့တိပတ်သွားလာနိုင်မှုလုံဆောင်မှုတွေကိုကြည့်ပြီးကံတိပတ်သွားလာနိုင်မှုကိုတန်တရာလို့ဒီလိုပြောတယ်သူတို့မှာတန်တရာကလွတ်တယ်ဆိုတဲ့နိဗ္ဗာန်ဟာဒီ individual soul တွေက universe soul နဲ့ပြန်ပြီးတော့ပေါင်းသွားတာကိုလွတ်မြောက်မှုမောက္ခလို့ဒီလိုခေါ်တယ်အဲ့တော့ဘုရားဗုဒ္ဓဘာသာမှာ အတ္တတို့လိပ်ပြာတို့ဝိညာဉ်ကောင်တို့အတ္တတို့ဆိုတာမရှိဘူးဘာပဲရှိတော့ဆိုခန္ဓာ၅ပါးပဲရှိရုပ်နဲ့နာမရှိဘူးအဲ့ဒီရုပ်နဲ့နာဆိုတဲ့ခန္ဓာ၅ပါးဟာဘယ်သူမှမဖန်ဆင်းထားတာလည်းမဟုတ်ဘူးမြဲတဲ့အရာလည်းမဟုတ်ဘူးသာဝရပြောင်းလဲနေတဲ့အရာကြီးတာဖြစ်တယ်တခုတည်းလည်းမဟုတ်ဘူးဖြစ်ပြီးပြတ်သွားတာတွေကြီးပဲဖြစ်ပြနေတဲ့အစဉ်တန်းကြီးတာဖြစ်တယ်ဟောတာဘုရားဗု
ตามมาเลนเนี่ยสินษาပြီးတော့ตามมาကြီးမယ်ဆိုလို့ရှိရင်ဒါဟိုသဘောမပေါက်နိုင်ဘူးသဘောမပေါက်နိုင်လို့ရှိရင်ခုနကပြောတဲ့သူတို့ပြောတဲ့ဟိန္ဒူဝါဒတွေလို့အခြားဘုရားဘာသာခိုင်းတိဘက်ဘုရားဘာသာခိုင်းတို့လို့ရောထွေးပြီးတော့သွားကြစီဒီတော့ဘုရားဘာသာကအဲ့ဒါလို့မဟုတ်ဘူးအဲ့ဒါလို့မဟုတ်ဘူး ဘုရားပြဆောလက်ထက်တော်ခါကလာတော့ကတာတိဆိုတဲ့ကိုရတော်ဝါရှိယဟန်တပါသူကဖျားဟောတဲ့တရားသူနားလဲတယ်တဲ့တန်တရားအကြောင်းနားလဲတယ်ကံအကြောင်းနားလဲတယ်အဲ့ဒီနားလဲတဲ့အတိုင်းပြောရမယ်ဆိုလို့ရှင်ဟောဒီလူတွေရဲ့တဏ္ဍာမှာရှိတဲ့ spirit လို့ခေါ်တဲ့ဝိညာဉ်ကောင်းလေးဟာအဲ့ဒီဝိညာဉ်ကောင်းလေးဆိုတာဘာလို့စကားပြောတတ်တယ်ခံစားတတ်တယ် ဟိန္ဒူဝါဒယူဆတဲ့အတိုင်းစကားပြောတာဘယ်သူကပြောတာတော့အတ္တလေးကစကားပြောတာဝိညာဉ်ကောင်လေးကပြောတာဝိညာဉ်ကောင်လေးကရုပ်ခန္ဓာကိုအကြောင်းပြုပြီးတော့စကားပြောတယ်စိတ်ကိုအသုံးချတယ်စိတ်တို့ရုပ်တို့ဆိုတာဝိညာဉ်ကောင်လေးရဲ့အသုံးချပစ္စည်းလေးတွေပေါ့အဲ့ဒါကိုအတ္တနိယလို့ခေါ်တယ်သူပိုင်ဆိုင်တဲ့ပစ္စည်းသူကပဲကားရှိတဲ့လူကကားနဲ့သွားတယ်မဟုတ်လားကားမောင်းသွားတယ်အဲ့ဒါလိုပဲ
ပြီးခန္ဓာကိုယ်ကြီးကိုဘယ်သူကပိုင်ဆိုးထားတော့ဆိုအဲ့ဒီအတ္တကောင်းလေးကဒီဝိညာဉ်ကောင်းလေးကနေပိုင်ဆိုးထားပိုင်ဆိုးထားပြီးတော့သူကစကားပြောတတ်တယ်ခံစားတတ်တယ်ချမ်းသာတယ်ဝမ်းနေတယ်ကြောက်ရွံ့နေဆိုတဲ့ချမ်းသာမှုတွေသူခံစားတယ်ဝမ်းနေတာတွေရှိတယ်အဲ့ဒီတတိယဟန်ကပြောတယ်အဲ့ဒီဝိညာဉ်လေးပဲတဲ့ဒီဝိညာဉ်လေးပဲတဘောကနေတဘောကကူးနေတာတို့ ဗုဒ္ဓဘာသာယဟန်တော်တပါးနော်ယသဝဗျာလက်ထက်ကဗုဒ္ဓဘာသာယဟန်တော်တပါးတတိဝိဒံဝိညာဏံတန်တရတိတန်တာဝတိတဲ့သူပြောတဲ့စကားလုံးလေးကဟောဒီဝိညာဉ်ကောင်လေးဒီပင်လင်တန်တရာလဲနေတာဟောဒီဝိညာဉ်ကောင်လေးဒီပင်ခန္ဓာကိုယ်တစ်ခုကနေခန္ဓာတစ်ခုကိုတစ်ခုပြောင်းလဲပြီးတော့သွားနာတဘောကနေတဘောသွားပြီးတော့ဘဝတည်းတည်းဖြစ်နေတာလို့သူကဒီလိုပြောတယ် ဒီလိုပြောတဲ့အခါကျတော့ယဟန်တော်တွေကသူ့ကိုအဲ့ဒါလိုမပြောနဲ့ဒါဗုဒ္ဓဘာသာအမြင်မဟုတ်ဘူး။ဝိုင်းပြီးတော့ရှင်းပြကြတယ်လက်ပခံလက်ပခံတော့ဘုရားစီပုတ်ဘုရားစီပုတ်တဲ့အခါကျတော့မြတ်စွာဘုရားကကဲမင်းကဝိညာဏဝိညာဏဝိညာဉ်ဝိညာဉ်နဲ့ပြောတယ်ဘယ်ဝိညာဉ်ကိုပြောတာတုံးဆိုရင်ဝေဒောဝေဒီယောတဲ့သူပြောပြပုံလေးကဝေဒောစကားပြောတတ်တယ်တဲ့ ဝိရိယောခံစားရတဲ့ကောင်းတဲ့ကံဆိုးတဲ့ကံတို့ရဲ့အကျိုးကိုခန္ဓာစံတတ်တဲ့ဝိညာဉ်လေးကိုသူပြောတာပါလို့ဟိန္ဒူအစ်စင်းတဲ့တထက်သေးပဲသူပြောလိုက်တာဒါပေမဲ့သူကဗုဒ္ဓဘာသာယဟန်တော်တပါးအဲ့ဒါလို့ပြောတော့မြတ်စွာဘုရားကငါဟောတဲ့တရားမင်းဘယ်လိုလုပ်ပြီးနားလဲတာလဲတဲ့ငါက ဝိညာဏံပဋိစ္စသမုပ္ပန္နံဝိညာဉ်ဆိုတာအကြောင်းတရားကိုဆွဲပြီးတော့ဖြစ်တာစိတ်ဆိုတဲ့ဝိညာဉ်လေးဟာနန္တရားဆိုတဲ့ဝိညာဉ်လေးဟာအကြောင်းတရားကိုဆွဲပြီးတော့မှဖြစ်လို့ရတယ်ရှိနေတာမဟုတ်ဘူးညဲနေတဲ့အရာလည်းမဟုတ်ဘူးအကြောင်းတရားကိုဆွဲဖြစ်တယ်ဆိုကြတဲ့ကအကြောင်းမရှိရင်ဖြစ်ပါမလားမဖြစ်ဘူးဆိုတဲ့အဓိပ္ပာယ်ပါလာပဋိစ္စသမုပ္ပန္နံပဋိစ္စအကြောင်းတရားကို အမိပြုရမှသမုပ္ပန္နဖြစ်လာတယ်လို့ဆိုအကြောင်းတရားကိုမမိရမှဖြစ်လာတယ်ဆိုရင်မမိရရင်မဖြစ်ဘူးဆိုတဲ့အဓိပ္ပာယ်ရှိတယ်။အဲ့တော့သူ့ရဲ့ယက်တိကျက်ဟာသူဖြစ်ပေါ်လာမှုဟာအကြောင်းတရားကိုအမြဲတမ်းငဲ့နေရတယ်။အကြောင်းတရားရဲ့ညဉ့်ညမှုကိုအမြဲတမ်းမျှော်လင့်နေရတယ်။အကြောင်းတရားကိုအမိပြုလို့မရဘူးဆိုရင်သူဖြစ်နိုင်စွမ်းမရှိဘူး။ အဲ့ဒီကလေးကသူကအကြောင်းကြောင့်ဖြစ်လာတဲ့အရာလေးတစ်ခုပဲလို့ဆိုတာဟာထင်ရှားနေတယ်ပေါ့ပဋိစ္စသမုပ္ပါဒ။ဒါကြောင့်မို့လို့ထာဝရမြဲနေဖို့ဘုရားကနေဒီဘုရားသွားဖို့ဆိုတာဟာလုံးဝဖြစ်နိုင်တဲ့အရာမဟုတ်ဘူးတဲ့။ဒီစက္ခုဝိညာဉ်စိတ်ကလေးဖြစ်ပုံကိုမြတ်စွာဘုရားရှင်းပြတယ်။ယသိယေရူပါယုံယေဒီနှစ်ခုစုံလိုက်တဲ့အခါမှာစက္ခုဝိညာဉ်စိတ်ဆိုတာဖြစ်တာ။ အဲ့ဒါနှစ်ခုမစုံလို့ရှိရင်စက္ခုဝိညာဉ်စိတ်လေးဖြစ်ပါဘူး။အေးအတန်နဲ့နားလေးစုံလိုက်တဲ့အခါသောတာဝိညာဉ်စိတ်ဇာတိစိတ်ကလေးဖြစ်တယ်။နှာခေါင်းနဲ့အနံ့နဲ့စုံလိုက်တဲ့အခါမှာနံသီးစိတ်ကလေးဖြစ်တယ်။လျှာနဲ့အရသာစုံလိုက်တဲ့အခါမှာအရသာစိတ်လေးဖြစ်တယ်။ခန္ဓာကိုယ်နဲ့အထီးတွေ့လေးအာယုံလေးစုံပြီးလိုက်တဲ့အခါမှာထိတိစိတ်ကလေးဖြစ်တယ်။ဟောဒီစိတ်တွေဟာ မနာနဲ့ဓမ္မအာယုံဆုံးလိုက်တဲ့အခါကျတော့မနောဝိညာဉ်စိတ်ကလေးဖြစ်တယ်ဆိုစိတ်မှန်တည်းများဟာအကြောင်းတွေပေါ်မှာမိတီပြီးတော့နေတာလေးကြည့်ပဲအဲ့ဒီထဲမှာထင်ထင်ရှားရှားကြည့်လိုက်လို့ရှိရင်မိတာတွေကိုကြည့်ပြီးတော့မှသူကဖြစ်ရတာလို့ဆိုတော့သူ့ရဲ့အကြောင်းတရားတွေကိုလိုက်ကြည့်လိုက်ရူပါယုံဆိုတာမြဲသလားဆိုမမြဲဘူးဆိုတာထင်ရှားတယ်ပြတ်သွားတယ်နိဒါပြီးတော့ယက်စီဆိုတာရောမြဲသလားဆိုမ
ဒီတော့တပ္ပတာရာယောဆိုတဲ့မျက်စိကလည်းမြဲတာမဟုတ်ဘူးစကုပ္ပတာရာယောဆိုတဲ့မျက်စိကလည်းမြဲတာမဟုတ်ဘူးထုတ်တူပဲအတန်းဆိုတာလည်းဖြစ်ပြီးပြောက်သွားတာထင်ရှားတယ်လေအမျက်ရှိတာမဟုတ်ဘူးအတန်းကိုကြားတဲ့ဟာယူနိုင်တဲ့ဒီတောတပ္ပတာရာယောဆိုတာလည်းမြဲတာမဟုတ်ဘူးဗမြဲတာတွေကိုအကြောင်းပြုပြီးတော့ဖြစ်ပေါ်လာတဲ့ဒီနန္တရားလေးဝိညာဉ်စိတ်ကလေးဟာဘယ်လိုလုပ်မြဲမှာတော့
อันนี้สัตตังปุตตังกุโดนิสันปวิตติพิบิเปตตวาเรยะตะคูหะบะโลโลบวะกุโลยามาโรกุโลกุมะยาบะกุเก็งอะพิเปตตวาบิพิบิเปตตวาบิดอกช่อเฉเฉพิเฉเฉพิเปตตวาเรยะตะคูหะบะโลโลบิโลบวะกุโลยามาเลยแต่จะบ่รู้กุระเมสวากะตาติยะหันโกชิ้นปะเรชิ้นปะไปเมตาติยะหันเยอายุซ้วยหาเปี่ยวมะตวา ဒါကြောင့်မလို့အလွန်ခဲရင်တယ်နော်အလွန်ခဲရင်တယ်သစ္စာလေးပါးအကြောင်းရှင်းပြဖို့ခဲရင်တယ်လို့တတဝါအကြောင်းလို့တန်တရာအကြောင်းလို့ပရိစ္ဆေသဘောပတ်အကြောင်းလို့ဒါတွေပရိသေရေအကြောင်းလို့ဆိုတာရှင်းပြဖို့နားလည်နိုင်ခဲ့တယ်ပေါ့ငါ50ဇတ်တွေကိုဖတ်လိုက်တဲ့အခါမှာစာထဲမှာပါတယ်ယထာကမ္မံကတောကံအားလျော်စွာသွားတယ်ဆို ปกติดูเดียวหาดิถั่วไปแล้วตั้วดะโลโลเดิมอยู่ดิเยถ่าละอายชิโตดถ้าก็วอหาระสกาณีเนี่ยเปียวอ่ะสกาณีเนี่ยเปียวได้อาหาอนิจจาระใบไม่หอบพูแกหลูดิเปียวณีดาโหจิมั้ยสว่าอาลุณีโตทมิ้นซาณีเด้สุตูทมิ้นเนี่ยซาดาล่ะเฮ้ไม่ป่าวล่ะลูกไม่เป็นโลเนาะทุกข์เว้ยเปียวล่ะ သူပြောတဲ့စကားဟာပြေဆုံးမဟုတ်ဘူးเนาะအဲ့တော့နားလည်ရမှာကတမျိုးသမင်းစားတယ်ဆိုရဲဟာဟင်းနေနဲ့စားနေတယ်လို့ဆိုတာသဘောပေါက်တာဗျာအရေးကြီးတာတခုတည်းတည်းသူပြောလိုက်တာပေါ့အခုလဲတန်တရာခကြီးတန်တရာတဲကနေပြီးကံအားလျော်ဆိုတာဖြစ်သွားတယ်တော့မဟုတ်ဝင်စားတယ်လို့ပြောတာဘယ်သူကဝင်စားတာတော့ဘယ်သူကမှဝင်စားစရာအကြောင်းမရှိဘူးဒီဘက်ကဟာ အဲ့ဒါကြောင့်မလို့ရီအင်ကာနေရှင်းဆိုတဲ့စကားလုံးဟာသူကသူရဲ့ခန္ဓာကိုယ်ထဲမှာရှိတဲ့အတ္တကောင်လိပ်ပြာကောင်ဝိညာဉ်ကောင်ဆိုတာလေးဟာတည်တဲ့အခါကျတော့ဒီခန္ဓာယုတ်ခန္ဓာကိုယ်ကြီးပျက်စီးသွားတဲ့အခါကျသူကဒီခန္ဓာကိုယ်ကြီးကိုစွန့်ခွာသွားပြီးနောက်ခန္ဓာအတ္တထဲမှာဝင်လာတဲ့ဒါသူတို့အယူဆเนาะသူတို့အယူဆအဲ့ဒီမှာကိမ်ဘရစ် Hindu and Buddhist believe in reincarnation. Together, Theravada Buddha reincarnation machine. Reincarnation is a Tawara Mieni, Yadi, Kanadaku, and Kanadaku, Pyongbi, Tanya Leni, Pyora. Buddha Vadama, Tawara Mieni, Yanga Machibu, Paranzo, Jongju, Setu, and Yada, Pide. ကြောင့်မို့မိလိမ်တဲ့ပညာမှာနတ်သာတော်နတ်သာအင်ညောသူလည်းမဟုတ်တခြားလည်းမဟုတ်လို့ပြောတယ်နော်နတ်သာတော်နတ်သာအင်ညောအကောင်းကြီးရီအင်ကာနေရှင်းဆိုတဲ့စကားလုံးကထေရဝါဒဗုဒ္ဓဘာသာနဲ့မဆိုင်ဘူးအခြားတချို့ချို့ဘုရားဘာသာဂွဲတွေဂိုင်းဂွဲတွေခုနတာတိယဟန်တို့လက်ခံထားတဲ့ပုဂ္ဂိုလ်မျိုးတွေနဲ့ပဲဆိုင်တယ် ထေရဝါဒဗုဒ္ဓဘာသာမှာပုဏ္ဏဘဝတဖန်ဘဝဆိုတာပဲသုံးတယ်ဘဝတဲ့နဲ့ပြန်လီမွေးဖွားခြင်းသာပြောတာပြန်လီမွေးဖွားတယ်ဆိုတဲ့ကသူကအသိဖြစ်တယ်ဆိုတဲ့အဓိပ္ပာယ်ရတယ်နော်သို့တော်သူအသိတိအဟောင်းနဲ့ဆက်ဆက်မှုရှိတယ်အသိဟာအသိပဲအဟောင်းကအသိဖြစ်လာတာမဟုတ်ဘူးသူတို့ပြောတဲ့ reincarnation ဆိုတာဝိညာဉ်ကောင်လေးတစ်ကောင်တည်းကနေလှက်ပတ်ပြီးတော့သွားလာတာခန္ဓာဟောင်းလို့အသိပြောင်းတာပဲရှိတယ် သူကဥပမာတွေနဲ့ရေးထားတယ်ငှက်လေးတစ်ကောင်ဟာတစ်ပင်တစ်ပင်နားနေအဲ့ဒီတစ်ပင်လှဲလိုက်လို့ရှိရင်နောက်တစ်ပင်တစ်ပင်ပြောင်းရွှေ့သွားတယ်ပေါ့လူတယောက်ဟာလည်းအဝတ်တစ်ခုကနေအဝတ်တစ်ခုခေါင်းသွားရင်နောက်တစ်ခုအဝတ်တစ်ခုပြောင်းဝတ်တယ်အိန္ဒိယကနေတခြားအိန္ဒိယတွေဝင်သွားတယ်ထို့တူပဲဟောဒီအတ္တလို့ဆိုတဲ့ဝိညာဉ်ကောင်လေးပြာကောင်လေးဟာဒီလူခန္ဓာကိုယ်ကြီးပျက်စီးသွားရင်
Hindu Yusashire Pogurega. Yaswamiya Dhamma Thuru Bhishanuya. Nawema Awadara Kogumya Wenzadu Sobiro. Hindu Piyajani Rema Dwachi Bora Yogwadwe. Tabiro Bura Vadariya Mayaune Dune Duru Velu. And Nidara Vaima Longwavya Chana Mushi. Piyago Duga Pesendi Poro.
ยาสอบยาหูพิชนุเยพิชนุเวนซาดูพิชโลไลท์อะไรนะวัยมะอวัตาระเนี่ยโกกุมยาอวัตาระไอ้เราพิชนุอ่ะโฮเวนซาดีเวนซาสุเรพิชนุฮะชาวรามเย็นนี่เลยอันนี้นิสัยแบบพิชนี่เลยพอเข้าใจไหมล่ะทุกวันนี้เราดูโลกอะไรมาเดียบยาวุมาเดียมูเรทงานนี่ด้วยจังพิชนุสุเรนนาจิกะ ดูแลกันดูเรื่องเกิดเดโมสุบิโรเวนซาลาลาเรเอร่าจะโมเฮดูพยาเจ้าหนีเรามาอวัตาราดิชิปัตมาอวัตาราดุดิยาอวัตาราเอริมาหน้าเวมาอวัตาราอุปุระปุระเอโยบารุธาบิโรแต่เฮดูเรียเลยพยาโกเวเรสระตุลพยาโกเวเรสระโกระวัตาเสสสิลุยงจีบิโกเวเรโกเวมุมิโยมหอบุพยาโกเวเรมหอบุเด็กเอร่าปิดโนโกเวระ เอาเกล้าพี่ตานุเวนซาโนสบิโรโกเวล่ะนี่เอลูยูซามาดูนิมูริชิเอริมาดูนิมูริโกมาดีโลชินดูรูบาเวสุรานะย่อใจกว่าอันนี้ตาดาไปมาดีเนาะดูเดียวยองเช่นนี้เนาะอามาเราลงว่าก็จะชนะมุชิยาสอบยาเปล่าที่ยองเช่นเช่นเลยฮอทารุนสัยเอ เอเมตันติงเหรอมีมงลีเหล่าต่อมาเวดอกกาจิมาเมียเรียสวามชิบูเรตเกย์มีมงลีเหล่าตีเรียอยากเลือกคู่ดอกเมียเรียอยากชีเรสโลชิเนี่ยยาดอจินจินเสียมันลูบุลสโลสโลรักก็ยาสอบยาเอเดียร์มาเรียจินต้องยาละมันเมียลูกจินต้องอ่ะมันเมียเรียอยากเรียพยองเลยนี่เรียอยากเรียเพลู มาใครเมียลูกตาดิวน้าเมียตัวบ่าวจินตัวเรียลูกเบี้ยวละเมียเรียยาชีเนี่ยลูกชิ้นพามาจินต้องเสียมาลูกเรียตุตบ่าวได้เมียตัวมาบ่เอ้ยแต่จะว่า reincarnation เนี่ยโบราณว่าจังกันนี่จ้ารู้ reincarnation สุดเลยต้องมันต้องเราเป็นเนี่ย rebirth ต้อง rebirth เปลี่ยนลิ้มวิภาคจิน reincarnation ก็เวียนซาจิน ปีนี้วิโรเวนซาเช่นรีบาเดสวาเจ้าหน่อปีนี้มวยฟ้าลาเช่นนู้นการเดียร์นี่เนี่ยเสด็จวิโรเช่นลาหมู่เวชีเดแต่แกก็ร้องใครเนี่ยนี่เดียวดูจะคู่กันนี่วิโรแต่ว่านี่เดี๋ยวว่าคู่นี่ละมหัศจรรย์เนี่ยสอบยาเอ็นดูร้องว่าอยู่ในนั้นนั่นอยู่เวชีเดขันนางาวาเวชีเด ไอ้ขันนังอาบะหาไล่จีเมื่อสิรูปขันนังหาอัตตาลาสุอัตตาโมหูเนี่ยนี่เลยยามโมหูวิรณะขันนั่นเลยอัตตาโมหูติเนขันนั่นเลยอัตตาโมหูติงขารขันนั่นวิญญาณขันนั่นเลยอัตตาโมหูเวียนยังก็โมหูเลี้ยงก็โมหูถ้าเป็นลูเรียขันนังอาบะเย่เป็นภาษีเดียวสบามสิทุกโลกสว่าขันนังอาบะเป็นมาอัตตาสิเนี่ยดีเลยอัตตาสิ เอร้องยศสบยาก็อัตตาสุราหอริขันนังอาวาเรกะตะคู่กูมาเยนสวาด้วยมาสวาอันนี้ดัดหาเจนับเชดเฮอริขันนังอาวาเรมาไล่ชาจีไล่ลุชินทาวรามเย็นนี่เลยยาสุราตะคู่มาไม่ชิบูยศสบยาเช่นเช่นหอริขันนังอาวาเรมาเลยไม่ชิบูขันนังอาวาเยเปลี่ยนมาเลยไม่ชิบูขันนังอาวาดี อาจารย์เลยมหัศจรรย์ขันธ์งาบ่ายเปลี่ยนมาเลยอาจารย์ไม่ชิวเปลี่ยนเลยมาเลยไม่ชิวเป็นยามามะไม่ชิวหรอกที่รู้สึกเลยเอร้องร้องกันยิ่งว่าเมียเรียยาสักคู่ว่าไม่ชิวแต่ที่กังบีตัวตั้งแต่ยาเจ้าหูเชื่อใจบุตรเลยเลยพอไปเรื่อยๆแล้วรู้สึกว่าเวียนงานนี้อันนี้บิดอ๋อพอรีโยขันธ์กูจีห้องนอนจะสีตัวเรียกค่ะ เราขันนาอันติดกูเรียกตัวอะไรเราขันนาอันติดกูยุ่ยเฉยเลยข้ามมาการงานนี่อุ้งเท้าเนี่ยมะก้าวเนี่ยการเล่าท่าเรือมะก้าวเนี่ยขันนากูยุ่ยเฉยอ๋อแต่ได้สัมผัสตัวเรือเปียกจับเช็ดตัวเรือก้าวเนี่ยการเล่าท่าเรือปุ๊บว่าก้าวเนี่ยการเงินลูกลาบาร์เรือขันนากูเรียเรือลูกขันนายาเรือนักขันนายาเรือซาดเพียงหมดเนาะดูดูดูเช่นเออสปิริตลุสุดเลยเวียนงานอัตตาของไม่เปียกของ ถ้าว่าเราเมียนี่เลยอยากจะคุยดีเพราะว่าจะคุยอันนี้เพราะว่าจะคุยตัวนี้นะ
ที่เป็นพุทธบาตาวันนี้ก็ที่เรียนการนิสิงห์ก็สวยๆเลยๆสวยๆเยี่ยมๆจริงๆพุทธบาตาพุทธบาตาไม่ใช่พุทธตัวดันดระพุทธบาตามันดระพุทธบาตานี่พุทธเหตุยาโรกุเลขันเนลุสวิเมลุนิตาราวังกุเลขันน้ำหอบตอนนี้อาจารย์การอาจารย์ย่อทวีบีโรเส้นมันไม่ใช่เป็นเส้นมันก็ตุยพีตัวเร่ปงสันเปลี่ยนเร่พุทธบาตามีอยู่แบบเช่นนี้ เอ้าก็พอยิ่งรู้บุรุษบาตรีก็ที่ได้ชาญมาดีเลยข้าจารอที่ที่เป็นบุรุษบาตรีอยู่แต่มันดังกูเลยไล่อยู่ท่าสีเลยองค์มันนี่เป็นไม่หงส์แต่ที่เป็นอยู่แต่มันดังกูอยู่ที่เราบุรุษบาตรมาบาดีเวมาไม่ใช่มันนี่สุดาเป็นยาเนาะเป็นมาสุดาจ้า จาเรงอะไรเนี่ยเดินจากบีโร่ตัวน่ะเอ้ยตัวเดียวเป็นจุราสีเดียวตัวรีอินการ์เนชันเนี่ยพัฒน์เด็ดเดียวเป็นจุราสีเดียวแล้วที่เป็นบุรุษบาตรวันนี้มารีอินการ์เนชันกูเอามาดามาอุซาเบร์ดามาคนนี้จะมาพยานมูบีส่วนใหญ่มาพยานมวยเดลเลสว่าไรใช่ตัวเลเว ตัวสิ่งที่มาเลยว่าตัวพยานมวยกูเป็นเมื่อเราเส้นสานี่ละสิโร่แต่ฉันเป็นอาชีพเองเออเราอาบุตรกันไม่ใช่กูส่วนใหญ่ตัวยศนาอะไรตัวพยานบอลามาเป็นรีบาเตนี่เนี่ยพยานบอลามตัวที่บอกว่าป่าตัวเร่ที่วิญญาณของเรียนนี่พี่ที่บอกว่าช่วยพี่หัววามาเว้นซาระทำยมหกูโบราณว่าเสียสิจ้าทำยมหกูเจ้าเนี่ยจะเสียสัตว์ตัวอยู่ไม่ใช่เลยดูเลขาย แต่จะว่าลูกยศพี่อะก็แต่ว่าคู่กูเนี่ยพัฒน์ได้บีโร่เช่นเลยหัวใจเรนี่ยามาแต่มาบุกุรีนี่เนี่ยน่าเลวน้องเดียแค่แค่เลยน่าเลวน้องแค่แค่เลยเออน่าเลวแค่แค่ละคนน่ารู้แต่พอเปล่าอย่างไรดูยังขนาดกูเรามา วิญญาณสิสุราฮะเจ้าเดียจอมปอลาราดาพิเดสัญญาเจ้ากูมีบีโรมาพิลาเร่พิลาบีเอเลเวชัชชินเจสีบีโรตัวเร่เนี่ยนี่เร่อยากคุมามาชีบูสุราโกจัจจันนั่งลงเต็มหมดอัดก็เอริพิเปียนี่เร่เส้นฮะเจ้าสีนี่เร่เดียร์การีดีจูรีปอบีทูจูรีฮะช่วยชาพยองเลยบีโรที่ลูกตัวนี่เมื่อสุเรตวอกูน่าเลวลูเร่ คนยิ่งรู้คุณที่อาหอนี่เลยตามไม่ชิที่อาเป็นสาวเลยเด็กตามนี่ครับเจ้าตัววิพัฒน์ไม่ใช่หรอกเนาะเอ็ดลูกเป็นเจ้าหนี้เลยสุดาฮะเช่นชาเลยสุดาฮะเสียสุดาฮะน่าสุดาเจ้าหนี้เลยสุดาเสียสุดาฮะตามนี่ครับเจ้าหนี้นะเอ็ดลูกเจ้าหนี้เดลู ดูขนาดกูมาพิจารณาอยู่ดีนั่นเองแหละพี่เอาหนี้เลยสุดาวเช่นชาเออพี่เอาหนี้เลยสโลชินปัจจุบันพอแล้วเนี่ยตอนนี้ดูดีอ่ะตามเชื่อแล้วล่าลุ่มเอาหูดูดีอ่ะต่างกันดูเจ้าเนี่ยดูเชื่อปัจจุบันต่างกันเลยดูเจ้าเนี่ยดูเชื่อสมมติเอบีซีดีลูกยึดจีไรไม่สโลชิน เอ้ยลูกยูไลท์อะไรแบบตู้เจ้าหน่อยดีเอสเรตันนี่บอกแล้วเอ้ยยูปีเรก้าเอ้ยพี่เอาตัวมาพีสุราบอกแล้วเอ้ยเราพีก้าเอเลียพีพีลาดาลาสว่าบ่าวพีพีพูดอะไรตัวดูยาวใช่ยาเจ้าหน่อยพีบอกแล้วถ้าดูเอซีสุราเลยตู้ใช่ยาเจ้าหน่อยตู้บอกแล้วพีก้าเนี่ยซีพีลาดาไม่หอบหูแต่ถ้าซีก้าเนี่ยพีสุราเอตันจาร์เรก้าเลยเว้ พอสิ่งนี้ผีพิจารณาพอหูตัวสัญญาเจ้าหนี้เนี่ยเจ้าหนี้เนี่ยปล่อยอะไรทีเดียวเอ้ามีลูกเป็นพวกกู้อะไรสุราเลยสัญญาเจ้าหนี้ที่คุณได้รู้สั้นๆหมดหรอใช่ที่ลูกเจ้าเนี่ยเจ้าเนี่ยปล่อยอะไรมีอะไรพิเดียวถ้าจะบอกแต่ไม่รู้บอกว่าไหนแต่พันบอกว่าเดินไหนจะรีมวยฟ้าเช่นนู้นสุราฮะดูเรียกขนาดกูมาชี้เลย ชีเดลุเทียนยูซาบีมาเยอะแล้วเยอะสุดในใจอัตเตตุเลียบยากงูเวียนยากงูสุนารีกับคู่พยองบีโรนอกจากว่าจะคู่มาตัวเวียนซาระที่ลูกหามหอบบังหู
แต่ประมาณลูกเยอะเลยเลี้ยงเยอะแล้วเว้ยตัวลูกเว้นซาเร่พวกว่าเราอาไปดูเร่เนี่ยที่ลูกเยอะหรอไอ้ที่เราว่าลูกอ่ะที่ยาวลาดลูกที่ลูกเยอะจังแต่จะว่าน้าเลยบอกแค่เดือนสุดอ่ะนะเยอะเนาะสัตว์สัมบูรณ์อะไรเด้อสิสัตว์สัมบูรณ์สิสัตว์สัมบูรณ์ไม่ใช่เว้ยมั่วตัวประมาณเอ้ยอุบาสุเรลูกจิตเดียวตัวเร่ข้าจะรอมองหน้าสุเรลูกเลี้ยงเดียวว่าละ มองหน้ากับพี่อันพี่เราไม่มีลูกเยอะเลยหัวว่ากับอุบาหาตัวเวลูกเยอะแต่พี่อุบาไม่ตีมองหน้าไม่เชื่อฟังมองหน้าเอ๋ยเพราะว่าเนี่ยอุบาเอ๋ยเพราะว่าฮะออนไลน์บอกไลน์จะคุยเรื่องอะไรเช่นเนี่ยเราเนี่ยกว่านี่ทีไลน์จะคุยเรื่องอะไรเช่นทุกทุกอุบาเอ๋ยยุติหนึ่งในขณะที่เขาเนี่ยมองหน้าเชื่อตัวเราไม่เข้า มองหน้าเพี้ยนตัวเราไม่เข้าอุบาลูกเขยเนี่ยกูดูการนี้อากูดูการนี้มองหน้าบัวมาขันยาสายอะไรอุบาก็ที่บัวมาตีตัวบีหัวบัวมามองหน้าเพี้ยนเด็กอุบาลูกเขยทำยังไงมองหน้าก็ขันยาเนี่ยสิอุบาเนี่ยมองหน้าฮะเดียวเท่าลาลุส่วนเดียวเท่าไม่เข้าในยาวลาส่วนในยาวเล่ไม่เข้า พระเจ้าอยู่ศาสนาในเรื่องแบบเดียวอ่ะเนาะไลน์จะคู่เรามาสิในเรื่องไลน์สุดาก็จะบอกบอกตัวเราสิถ้าเช่นชาวบ้านที่ไลน์จะคู่เรามาไลน์สุดาจะคู่พี่จะคู่พี่จะคู่พี่ในเรื่องพี่เพี้ยนในเรื่องไลน์นี้ไปเนาะไอ้ที่เพี้ยนในเรื่องไลน์เนี่ยมาเว้นในเรื่องพระเจ้าปัตเตมุโรสิได้ปะ สิ่งเดียวเลยว่าทุกทุกเว้ยวิธีสิ่งเดียวมันจะจะเส้นลายจริงเป็นสัตว์เราเวชันเลยชกตัวเราสักคู่เงินปอเลยสิเป็นสัตว์เราเวชันสิกาสักคู่เงินสิพิลาเราล่ะสมหูเป็นสัตว์เราเวชันสิกาตัวเนี่ยตัวเนี่ยตัวพิบิชกตัวแต่ข้าสักคู่เงินสิชกตัวเลยข้าตามได้สั่งสิปอเลยสิตามได้สั่งข้าสักคู่เงินสิกาพิลาเราล่ะสมหูเอรุลูเส้นเส้นแบบเนี้ย สิ่งเดียวฮะเช่นสิ่งเดียวชกตัวลูกน้องสิ่งเดียวปล่อยอะไรตัวมีอยู่แบบสิ่งเดียวเออเราเป็นสัตว์เราเวชันสิ่งกูอุบาลูกเบียวลูกสิ่งสักคู่เวชันสิ่งก็มองหน้าลูกเบียวลูกยานะบอกตัวนักขู่ฮะออนไลน์ไหมไลน์นักขู่เรามาสิ่งเดียวจ้ะไลน์นักขู่เรามาสิ่งเดียวตัวนี้ต้องคันสามหูเลยตัวนี้ต้องเชนี่เรื่องรู้สิ่งละมาบอกครับ ตัวเด็ดทัดที่จะอุดีสุดาที่ลูกเบี้ยวลูกยังอู้ว่าวันเดียวไอ้ลูกเบี้ยวชนะมุสีแต่ยังวันนั้นเลยมุขเดียวลูกพี่เบี้ยกูตัววายพี่สิ่งนี้จะคือมันตีวุ้นส่วนลูกสิ่งขณะวิ่งการเลี้ยงสุดาลูกเรื่องนี้เล็กขมิบตัวมั้งบ่ปวดบ้าตาวิ่งพี่ไปไหมที่ตาที่ยังหันลูกเรื่องมามาด้วยข้อรีพี่ตัวไหนเนี่ยบ่ เอ็งยศพี่อะไรหรอแล้วรีเอ็งการเลี้ยงหมูปูน่าบอกว่าแต่พามบอกว่าสบีประเดี๋ยวสัตว์บอกว่ามาเจ้าของจูเรนี่เนี่ยยศพี่อะไรทับปีรอเส้นจ่าเลยเอ็งรู้เส้นจ่าเลยข้ามาบอกว่าจะคือพันดีเดนี่ยามาตัวว่าเย็บป่าสองน้องนุสระยศพี่อะไรเย็บป่าเลยเจ้าเนี่ยก็ต้องกุศลเลยเอาไว้ใช้ จะน่าเย่แก่เย่ลูกจะต้องมีสิเพราะว่าเด็กคือพันเซนเดียร์แต่เมื่อวิจารณ์ทางเดินการเรามาเดินการจำมาอวิชานุติยาปริเคตินะแต่นานุติยาบุลเกินะเดินการเรนะสัญญามานานลูกสบิโรปริเดริสิกเลี้ยวทั่วโลกเดียวจังเดียวต้องมีไอเนี่ยมาทุกอย่างถ้าก็ ไม่ก็สุดสุดเลยที่ก็เจ้าทุกอย่างแต่ช้าเจ้าหนี้ไม่ใช่กูรู้ไม่เกี่ยวเจ้าหนี้เดี๋ยวมาเย็บปะจงเจ้าอะไรเดี๋ยวเมื่อเสียใจเดี๋ยวเรามาเมียสอบยากะเท่าข้าตมุริยาสุดเลยเนี่ยมาแต่นาโอดีกาท้าหัวใจ แต่นาโหที่กาทาบีโรเปียวรับเชลุแต่ตมันทราบไปคือทุกขตมุริโยอริยติสส์ต
ทุกข์ก็ผิดสิได้อริยะทิศาสรว่าเลยไม่ปิ๊ดยายันตนาปโนภวิกะนันทิรากะตถาคตตัตตระตัตตระภินันทิติสุขิยะสวะพะยาตนาโหอธิกะถาไปแล้วเปล่าทุกข์ก็ทุโลดได้ญาติมาตนาหาอธิกทุกข์สรนําไปถ่าแล้วปฏิโกนําไปถ่าแล้วสอขันธ์ 5 บานําไปถ่าเอากะ ทุกขตมุริยะโลทุกขโลขอยะเดขันธ์5บาเยอาจารย์เตียหาบดุแลโลสุเรคาจาตัณหาบาเดเอริตัณหาโหยายันตัณหาปอนโนภวิกาเอริสักละองค์นี้ชื่อปอนโนภวิกาสรว่าปุณะบวะอิกะปุณะบวะสรว่าบวะอติ บวชเยอธิกอาจารย์นี่เนี่ยตนาลุยัสสะเพียงก็ฮ้อท่านดิธรรมเสจจะเตียรบวชเดมาผิดเลยล่ะหรอไอ้ตั่วดาสิลุผิดเตลุเออแล้วผิดเตลุสู่เรก็นี่พี่တော့เย็นนี่ได้อย่าตะคู่หัวนี่ตั๋วดีอ่ะนี่ตั๋วดาမျိုးไม่หุบผู้อาจารย์ฉิลุผิดล่ะเลยสู่ได้ตะบวชก็เปล่านะตนาดิบวชเดกูผิดสิได้เด ဒါကတပည့်ဆက်ကြမှာတဏှာကိုအဓိကထားပြီးတော့မြတ်စွာဘုရားဟောတယ်။တခြားထိုးထိုးတုတ်တန်တွေမှာလည်းပဲတဏှာကိုဘဝနှစ်တိလို့ဘဝကိုဆောင်တတ်တဲ့ဘဝကိုဥဆောင်ဥရဲ့လောက်သွားတတ်တဲ့တရားအဖြစ်မြတ်စွာဘုရားကဟောတယ်။အဲ့တော့တဏှာတစ်ခုတည်းလောက်ထားလားဆိုတော့မဟုတ်ဘူး။ တဏှာကဘုသူစီရအကူကြီးတွေရတော့ဆိုရင်အဝိဇ္ဇာရဲ့အကူကြီးရအဝိဇ္ဇာကအာယုံရဲ့အပြစ်ကိုမမြင်ရအောင်ဖုံးကွယ်ပြီးတော့ပေးထားတယ်ပေးထားတဲ့အတွက်ကြောင့်အဝိဇ္ဇာဖုံးထားတဲ့အာယုံအမှန်မသိတဲ့အခါမှာတဏှာကတွေ့တာမှုကိုဖြစ်လာတယ်အဲ့ဒီတဏှာတွေ့တာတဲ့အခါမှာကံလို့ခေါ်တဲ့သင်္ခါရတရားကတွန့်ပို့လိုက်တာဘဝသစ်တစ်ခုရောက်ပါတယ်ဘုသူကိုတွန့်ပို့တာတော့လို့ ဘင်းတွန့်ပို့เสียခုနကရီအင်ကာနေရှင်းကိုတွန့်ပို့တာစပိရစ်ကိုဝိညာဉ်ကောင်ကိုတွန့်ပို့တာမဟုတ်ဘူးเนาะသူတို့သုံးဦးကနေစုပြီးတော့ဖန်ဆင်းလိုက်တဲ့အခါကျတော့အကျိုးတစ်ခုပေါ်လာတာကိုပြောပြခုနကတော့စက္ခုံစပဋိစ္စရူပိစ္စဥပိစ္စတိစက္ခုဝိညာဏမျက်စိနဲ့အဆင့်အာယုံလေးဆုံးပြီးလိုက်တဲ့အခါစက္ခုဝိညာဉ်စိတ်ကလေးပေါ်တယ်လို့ဆိုတာလိုပဲ เจ้าอย่างป้อละได้อโจเตียเลตะคู่เนี่ยล่ะผิดเลยบวชกูได้สรุปนะสรุปว่าสุมีจิตภูลีก็นี่มีดอกคลีป้อละเลยสรุปว่าบ้าจ่องป้อละตรงนั้นติชาเมจินเลยแก๊สมีจิตภูมาจินแท้ๆมาแก๊สရှိတယ်ဘိန်းလုံးရှိတယ်ဘိန်းလုံးအောက်ကအခန့်အမာရှိတယ်ဖိချစ်တဲ့လူရဲ့စွမ်းအားရှိတယ်အဲ့ဒီအเจ้าလေးခုပေါင်းစုံလိုက်တဲ့အခါကျတော့မီးတောက်ကလေးပေါ်လာတာမဟုတ်လား အဲ့တော့မိတော့ကအကြောင်းလေးခုကနေပေါင်းစုံပြီးတော့ထုတ်လုပ်ပေးလိုက်တာတဲ့။ဟောဘဝတစ်ခုကိုဖြစ်စေတယ်ဆိုတာအဲ့ဒါကနေအဲ့ဒီမိတော့လေးဟာအတိတ်ဘဝကမိတော့ကလေးကဒီကိုကူးလာတာမဟုတ်ဘူးလို့ဆိုတယ်။နော်။ဆရာအကြောင်းကြောင့်ဖြစ်လာတယ်လို့ဒီလိုပြောလို့လား။အဲ့တော့ဘဝတစ်ခုကိုဖန်ဆင်းပြီဆိုတဲ့အခါမှာအဝိဇ္ဇာရဲ့တဏှာရဲ့ကံရဲ့ ဒီသုံးခုကနေစုပြီးတော့ဖန်ဆင်းလိုက်တယ်။လူတွေဟာနေစဉ်နဲ့အမျှအသက်ရှင်နေတဲ့အချိန်မှာဘာတွေလုပ်နေကြတော့လို့။လုပ်တင်တာမလုပ်တင်တာခွဲခြားမသိသည့်အတွက်ကြောင့်လုပ်တင်တယ်ထင်တယ်မလုပ်တင်ဘူးလို့ထင်တယ်လုပ်တင်တာကိုမလုပ်တင်ဘူးလို့ထင်တယ်မလုပ်တင်တာကိုလုပ်တင်တယ်လို့ထင်နေတယ်။အဲ့ဒါတွေကအဝိဇ္ဇာကကာထားတာ။ကာထားသည့်အတွက်ကြောင့် သူအာယုံဝဲရဲ့အကျိုးအကြောင်းကိုသဘာဝအမှန်ကိုမသိသည့်အတွက်ကြောင့်တွေ့တာမှုတွေမဲ့မောမှုတွေလိုချင်မှုတွေဆွဲလန်းမှုတွေပေါ်လာတယ်။ဟောအဝိဇ္ဇာတွေကလည်းအင်အားကောင်းလာတဲ့တဏှာတွေကလည်းအင်အားကောင်းလာတယ်။တွေ့တာမှုတွေကိုအကြောင်းပြုပြီးတော့ရလုံမှုနဲ့ကြိုးပမ်းမှုတွေရောပေါ်မလာဘူးလား။အဲဒီကြိုးပမ်းမှုတွေအားလုံးဟာကံအရာမြောက်သွားတယ်ပေါ့။စိတ်ရဲ့လှုပ်ဆောင်မှုနှုတ်ကလှုပ်
ကိုယ်ဒီလဲရောက်လုံးဆောင်မှုလို့ဆိုတဲ့လုံးဆောင်မှုတွေနဲ့ကံရဲ့အရာလူရဲ့တဏ္ဍာမှာဖြစ်ပေါ်ပြီးတော့လာတယ်အဲ့ဒါကြောင့်မလို့နေစဉ်တဲ့အမြလူတွေရဲ့တဏ္ဍာမှာကံတွေဟာစုမိဆောင်မိဖြစ်ပြီးတော့စွမ်းအားတတိအပြည့်နဲ့လူတွေရဲ့စိတ်အစဉ်ထဲမှာဖြစ်တာအဲ့ဒီဖြစ်လာတဲ့ကံတရားတွေဟာစုမိဆောင်မိဖြစ်နေတော့ဘဝတစ်ခုကိုဖန်ဆင်းကြတော့မယ်ဆိုလို့ရှိရင် လက်ရှိဘဝကြီးမချုပ်သေးသေးသေးတဲ့၍သူတို့ကလုံးလို့မရသေးဘူးကံအတိတ်တရားလက်ရှိဘဝကြီးကုံဆုံးတဲ့အချိန်လေးမှာသူတို့ဝိုင်းပြီးတော့ဘယ်လိုလုံးကြသလဲဆိုတာဒီဘဝကကူးသွားတာမဟုတ်ဘူးဆိုပါစို့မနေ့ကပြောခဲ့တဲ့အတိုင်းဘဝနေကုံသေဆုံးခြင်းဆိုတဲ့ဥပမာလေးနဲ့ပြောရမယ်ဥပမာဆိုတဲ့လူကြီးတယောက်ယောဂါတွေဖြစ်လို့ ခုနသေခြင်းလေးမျိုးတည်းကအကြောင်းတစ်ခုနဲ့သူသေတော့မယ်လို့ဆိုတဲ့အချိန်လေးပါဥပ္ပယေအသက်တို့လိပ်ပြာတို့ဝိညာဉ်ကောင်တို့ကထွက်သွားပြီးတော့မောင်လာခန္ဓာကိုယ်ရဲ့ရောက်သွားတာမဟုတ်ဘူးနော်အဲ့ဒီဥပ္ပယေသင်ငယ်ဇောနဲ့မျောနေတဲ့အချိန်မှာကြိုးတရားတွေကိုထုတ်လို့မဲ့ဘာတွေရှိတော့ဆိုအဝိဇ္ဇာရှိတယ်သူ့ရဲ့တဏ္ဍာမှာဖြစ်နေတဲ့အဝိဇ္ဇာရှိတယ်တဏှာရှိတယ်ကံရှိတယ် အဲ့ဒီမှာဥပ္ပယီသင်္ကေဇောနဲ့မျောနေတဲ့အချိန်မှာသူလုတ်ခဲ့တဲ့အမှုတွေဟာသူ့ရဲ့စိတ်အာယုံကိုလွှမ်းမိုးပြီးတော့ပေါ်လာတယ်တေကန်ဤဆက်ဆက်မှာလွှမ်းမိုးပေါ်လာအဲ့ဒီပေါ်လာတဲ့အရာတွေဟာကံရင်လည်းဖြစ်မယ်ကမ္မနမိတ်တွေရင်လည်းဖြစ်မယ်ဂတိနမိတ်တွေရင်လည်းဖြစ်မယ်ဒီလိုဆိုလို့ပဲနော်သူလုတ်ခဲ့တဲ့ကံတွေဟာသူ့တဏ္ဍာမှာအတိတ်အနေထားမျိုးထပ်ပေါ်နေတယ် သို့မဟုတ်သူကံလုတ်ခဲ့တဲ့အချိန်ကအကျိုးပေးခွင့်ရပြီးအလှဲ့ကြတဲ့ကံကအဲ့ဒီနေရာရောက်လာတဲ့ကံကဆွမ်းအားအရှိဆုံးကံကရှေ့တန်းတက်လာရှေ့တန်းတက်လာပြီးတော့ဥပ္ပယေမျက်စိထဲမှာဖြစ်စေနားထဲမှာဖြစ်စေနှာခေါင်းထဲမှာဖြစ်စေလျှာထဲမှာဖြစ်စေခန္ဓာကိုယ်မှာဖြစ်စေစိတ်ထဲမှာဖြစ်စေဓာရချောက်ပါးမှာလွှမ်းမိုးပြီးတော့အဲ့ဒီအာယုန်တွေကဝင်ရောက်လာတယ်တဲ့အိမ်မက်ထဲမှာမက်နေတ
ไอ้อายุนี่ก็ตู้ล้วนโมนี่ไอ้ล้วนโมนี่เนี่ยเฉิงกะเลมาดีบัวก็กันกันนี่ไปแล้วชุ่งเหยิงตัวนี้ด้วยจ้ะสุติဆိုတဲ့စိတ်ကလေးနောက်ဆုံးအနေနဲ့ဖြစ်လိုက်တယ်ကံပစာယုတ်တွေကလည်းအတိတ်ကအခုလက်ရှိဘဝကံရဲ့လုပ်ငန်းတွေပြီးသွားလို့ဒီဘဝကလည်းရုပ်လည်းရုပ်သိမ်းလိုက်ရောခုနကဘဝမို့ထားတဲ့အာယုန်တွေပေါ်ရှိရကို အဝိဇ္ဇာကနေပြီးတော့အဲ့ဒီအာယုန်တွေရဲ့တဘာဝကိုမသိအောင်ဖုံးကွယ်ပေးထားတယ်တဏှာကအဲ့ဒီအာယုန်တွေပေါ်မှာဥပါရိယာကျင့်နှက်ပြီးတော့စိတ်အစဉ်ဟာညွတ်ပြီးတော့နေတယ်အဲ့ဒီအချိန်လေးမှာသင်္ခါရလို့ဆိုတဲ့ကံနဲ့ရှင်ဘက်တဘာဝတရားတွေအားလုံးကနေပြီးတော့တွန့်ပို့လိုက်တယ်လို့ပဲဟိုဘဝမှာတရိစိတ်ကလေးပေါ်သွားတယ်ဒီလိုကူးတာဘဝကူးတယ်ဆိုတော့နော်အဲ့တော့ ธรรมสารีเด้มาပြောလေးရှိကြတယ်လောက်လန်းတဲ့ဖွယ်ဝိညာဉ်တွေဆိုစကားကိုပြောတယ်အဲ့ဒီလောက်လန်းတဲ့ဖွယ်ဝိညာဉ်တွေဆိုတာကလောက်လန်းဆိုတဲ့အကောင်လေးတွေမြင်ဘူးပါလိမ့်မယ်သူကခါးလေးခုံးပြီးတော့သွားလေးရှိတယ်အမီးပိုင်းကခြေထောက်ပါတယ်ခေါင်းပိုင်းကခြေထောက်ပါတယ်အလဲခေါင်းမှာခြေထောက်မပါဘူးခြေထောက်မပါတော့ခေါင်းပိုင်းကအမီးပိုင်းကခြေထောက်ကထောက်ပြီးတော့ခေါင်းလေးကမြောက်ပြီးတော့သူ ကုတ်ရမယ့်နေရာကိုသူရှာတယ်ရှာပြီးလို့ကုတ်ပြီးပြီဆိုတော့နောက်ကခြေတော်ကလှုပ်လိုက်တယ်ပေါ့နောက်လန်းဆိုတဲ့အကောင်အဲ့ဒီနေရာမှာအတိတ်ရဲ့အမျိုးမျိုးယူထားတယ်ဘုရားမြတ်စွာဘုရားရဲ့တရားနဲ့ကိုက်အောင်ယူမယ်ဆိုလို့ရှိရင်ဘယ်လိုယူနိုင်တော့နောက်လန်းတဲ့ဖွယ်ဝိညာဉ်တွေဆိုတာအမှန်ကတော့ဒီဝိညာဉ်ဆိုတဲ့အရာကမရဏတဏ္ဍာဇောကိုပြောမယ်ဆိုလို့ရှိရင် အတိပဲရှိတယ်ပေါ့ပရဏသန္တာဇောမပြောဘဲနဲ့လူတွေရဲ့အသက်လေးပြဝိညာဉ်ကောင်ကလေးကဒီခန္ဓာကိုယ်ကြီးကနောက်ခန္ဓာကိုမတွေ့သေးလို့ရှိရင်မလွတ်သေးဘူးဒီခန္ဓာကိုယ်တွေကထွက်မသွားသေးဘူးနောက်ခန္ဓာကိုရှိမှသူကထွက်သွားတယ်ဆိုတဲ့အတိပဲမျိုးဆိုရင်တော့မှားတယ်ပေါ့နော်အဲ့ဒါလိုမဟုတ်ဘဲနဲ့စိတ်ကအာယုန်ယူတဲ့သဘောမျိုးကိုပြောမယ်ဆိုလို့ရှိရင်လောက်လန်းတဲ့ဘဝဝိညာဉ်တွေ
ဖြစ်တဲ့အာယုန်တွေကိုသူကမြင်နေတာ ကတိနိဗ္ဗာန်တွေကိုမြင်နေတယ်ဆိုတာ နောက်ဘဝအာယုန်တွေကိုမြင်နေတယ်
ဘဝကဟာလဲလွတ်လိုက်ရောအဲ့ဒီနောက်ဘဝမြင်နေတဲ့ဟာတွေပေါ်မှာသတိစိတ်ဖြစ်သွားတာအဲ့ဒီအာယုံပေါ်မှာအာယုံပြုတ်ပြီးတော့သတိစိတ်ကလေးရဖြစ်ရတယ်စိတ်ဆိုတာအာယုံမရှိဘဲနဲ့မဖြစ်ဘူးဆိုတာအလုံးသဘောပေါက်ပြီလားနော်ဘယ်စိတ်ပဲဖြစ်ဖြစ်အာယုံမရှိရင်မဖြစ်ဘူးဆိုတာသိကြတယ်အာယုံနဲ့ကင်းပြီးတော့ဖြစ်တဲ့စိတ်ဆိုတာလောကမှာမရှိဘူးတဲ့စိတ်တိုင်းစိတ်တိုင်
ตีกันนี่มาตีเงี้ยสอนเนี่ยมีอันนี้เลยเฉยมาบิบิบิลูกเฮเร่กันทุกการบิวเซงก็เฉยนี่เลยพี่อาบัวมาปอลามะพี่อาเมจงด้วยอาเมคันซายอาเมยาชีอาเมพวะเฉยนี่เลยไอ้เฉยนี่เลยไม่ตีกันกันเลยก็มีอันนี้เลยไอ้อายุก็สิบล้านท่าเลยไอ้ล้านท่าเลยอายุก็อายุบิบิโดฮอริบรีดเรศกิลีอาปัว เอร่าจะบอกลูกแกติงเงี้ยสอนเนี่ยมีอันนี้เลยอุบายีแต่เล็กชัดตัวอย่ออุบายีบัวดงกันเนี่ยบีโร่ติงเงี้ยสอนเนี่ยมีอันบีโร่อายุยูนี่เลยอายุกลีอันใดน้าบัวมามองล่าสุดอ่ะจบปอล่ะเนี่ยที่ลูกเสียสัมบูรณ์สิ่งเนี่ยปออุบายบัวดงกันอยู่ท่าเรื่องอายุนี่เนี่ยการอันที่การเนี่ยบีโร่มองหน้าเหยื่อบริดรีสิกลีสัตย์เนี่ยบีโร่พันเซนไล่เดออุบายเหยื่อสุดที่สิกลีเหยื่อ ชกตัวเรื่อยเฉยเลยมามองหน้าเหยื่อบริดรีสิกลีปอล่ะอุบายเหยื่อบริดรีสิกลีสุดที่สิกลีแบบเช่นมาเช่นมาชกมาเช่นมองหน้าเหยื่อบริสิกลีมาบอกว่าเลยเอริบริสุดที่สิกลีพี่บีชกตัวเช่นดีมองหน้าเหยื่อบริสิกปอเช่นเจ้าเดียบเช่นเดอร่ากูอนันตระตัดดีลูกคอยอนันตระเป็นเสียวแต่มานันตระเป็นเสียวนาทีเป็นเสียววิกฤตเป็นเสียวสวยเทม ดูชกตัวมันน้องก็หักปอลุยอะเอริมาอุบายสุดที่สิกันเลยพี่รู้มองหน้าเอริดรีสิพี่ตัวเรลุที่ลุกเจ้าลุยามะไม่ยากบุ๋นเนาะอุบายเอริดรีสิกะอุบายสุดที่สิกะเด็กกันยังพี่เด็กสิเพื่อว่าจะอุบายเอริดรีสิกันเลยก็ อันนี้ก็การงานอีพี่ละเนี่ยทุกการงานอีจูบไปเลยดูอุบายจะแต่ดามาพงเวนสิ่งดีพี่เด้บริดรีสิพงเวนสิ่งพี่เด้แนวส่งสิ่งเลวสุดที่ลูกคอเลยเอริอุบายสิกะสวาสุมหาวิเพยานาวิเปียวสิ่งเท่ากันตะคุบุสวาสุอันลูกพี่อุบายพวามาดูเดียนาเรเดียทูเดสับเปรีไลซาเรพัชูเดกุฎกามูรีเลวเด เอริสวาอาเจ้าที่โนอุบาบัวรงาโรญานาวิเปียวเนี่ยบริตรีนีลาละญานาวิเปียวเนี่ยบริตรีนีลาดีด้วยเจ้าตุเยสุดีฮาเลเวญานาวิเปียวบริตรีญานาวิเปียวสุดีเวเอริสุดีเลยชกตัวเรียกค่ะนอกจากบริตรีจารอตุลูกเฮเรกันเนี่ยเดียดีรอตอนนั้นตาหากูญานาตามเบียวมหาวิเวสัยสุรากูจูบไม่ได้หรอกอ๋อมองหน้าเหตุรีสัยจารอญานาตามเบียวเชิดตัว อุบายสุดที่สิ่งตรงนั้นยานาวิบิวส์เอรอสุดที่สิ่งเนี่ยบริตรีสิ่งหาดูเดียมาดูรอบกันดีอาการนี้หรอกกันดีบีรอตัวเอรออุบายสุดที่สิ่งเลยอะดีมาบริตรีสิ่งนี้เนี่ยมองหน้าเรื่องเว้นซาลานาลาสอบหอบผู้หอบยันทัดดูเว็บเช่นนี้มาบอกตัวเอ็ดดีเว้นยันสิ่งเลยอะทัดดูเว็บเช่นนี้มาบอก เอเรลูทัดดูมาหอบผู้เลยแต่ว่าว่าเจนเชนเจนมีอายุกว่าพี่ชาดาร์เลยที่ลูกส่งลูกนะเนาะเอรอการกำมันไม่กระดิ่งไม่ลูกสุราเรโกอายุยูบีโรดูเรมาเก้าหน้าเล่าท่าสีเรมาเก้าหน้าเล่าท่าสีเรเก้าหน้าเล่าลูกเชนเก้าหน้ากันเย่สว่างอันเนี่ยเก้าหน้าเย่ดีปอเรมาเก้าหน้าเล่าเนี่ยพวกกูจะรอมาเก้าหน้า สิ่งที่เยสวาอันเนี่ยมะก้าวเนี่ยกันเยสวาอันเนี่ยมะก้าวเนี่ยยังไม่ได้ปอนาเลยเอริปอนาเรปอมาตรีมิโอสิลีกาจัตวาราเลยถ้าจะบอกมีสับยากะเพราะว่าตัวแต่งนักขุปธรรมบัวดุริยาบัวลูกสุดเลยดุริยาบัวตัวปธรรมบัวตัวดุริยาบัวตัวสุดเลยเอ็งก็ตระหนี่เกิดที่กันนี่แบบมาสิเอริมาจารอกังโอที่กาชาบีโรฮอลเลยมีสับยา กรรมคิดแต่เวียนนั้นพิสันตนาตันนิหอเอาไว้สันนิวรณานาตนาตายอสนานา
อ๋อทีนี้คุยกูยิ่งชิดเลยอวิชชานิวรณะสุระอวิชชาก็สิ่งกูสูบไปทาร์เลยสูบไปทาร์เลยสุระตัวมันมีเสียชนะรีมันมีอังสูบไปทาร์สุรุระก็ทบาวะกูมันมีอังสูบไปทาร์เลยอวิชชาพงทาร์เลยอวิชชาพงทาร์เลยที่เป็นเจ้าสู้ก้าวมีเนี่ยก้าวสูบมีเนี่ยเจ้ามีเนี่ยเงี้ยกู ตัวอันนั้นมันมีอันนั้นเราทำมันมีอันลงว่าก็ได้ไม่เหมาะผู้วิจารณ์สุดแต่ยังไม่รู้วิจารณ์กูแต่บ่าวว่าสารนั้นเล็กขนาดหรือเล็กกว่าแต่บ่าวว่าสารนั้นสุดที่เกี่ยวกับเส้นมันกูมันมีอันพงนะแต่กงลูกกูพงนะลูกเจ้ารำพงที่เกี่ยวกับเส้นมันกูมันมีอันพงเนี่ยสุดเส้นมันมาหูทารีกูพิจารณ์สุดได้แบบไม่ยากเลยกูละ เออสิ่งกูพูดอะไรส่วนใหญ่ดูพิจารณาอะไรส่วนใหญ่สักหลังมาได้ไหมลูลูปาวิจารณ์ตัวนี้ก็ดูพิจารณาไว้ซะเออดูพิจารณาอะไรค่ะแต่หน้าตาเขาสนะแต่หน้าก็ตัวอะไรเด็ดชีไรเด็ดนองไรเด็ดตัวจ่าไรเด็ดอะไรอายุมั้งแต่หน้าน้องเยอะกว่าชีไรเด็ดโอ้แต่ดูว่าฮะที่อายุเนี่ยเป็นลูกยงทะลุยาเราเออที่อายุนี่เรามันเนี่ยมีอันนี้เรื่องใช่ไหม การงานนี่พี่เราไม่รู้จะชาเท่าไรเด้อเอริไม่รู้จะชาเท่าไรจ้ะเอริการงานที่นี่มาเย็นชีสงะไปดูเลยลูกสาวการมันคิดดังลูกวิญญาณผีสางลูกโตน่ะเพื่อวิญญาณมุ่งเจาะระดมลูกสาวอภิเษกคาราวิญญาณอภิเษกคาราสุระว่าจะคือพันธุ์ยันนี่เลยวิญญาณสุระบารณาตานาโซเนชินด้วยพี่เราลาเร่กันเดียบารณาตานาโซ ที่อายุนี้ก็อยู่ท่าระเนาะเอริมรณะตานาโซวิญญาณสิกะแต่ที่มิโยสิลิกุชาปีไลเดกันเดียริสวาที่เราสรุปเลยเนาะเอรินี่ยามากังหาเดมีเนตูบีโรตนากะอสีเนตูเรวิญญาณมิโยสีเนตูเรเอราจะมุ่งพว่าเป็นลิตรคือหาเป้าหลายที่เราสรุป เออเป็นป้องอะไรสุดเลยที่อันนี้ตัวบีโร่เว้นซาระมาฮอบูเจ้าหนี้เจ้าสู้ป้องบีโร่พิจารณาพิจารณาแต่ก็บอกว่าจะคือตัดวารีบอกว่าจะคือกู้บีโร่บอกว่าจะคือมาพิจารณ์ดูข้อละยศพี่อันนี้ยังหันดาบกุฎีจ้าดอกเอรี จะน่าอวิชชาเยจะน่าเยกันเยลุสุดเลยเพราะว่าเด็กคือผันดีเป็นนี่เลยที่ข้าเจ้าอยากเลยเนี่ยเบี้ยหาวุพิสีไหลทารุสุดอ๋ออวิชชาเนี่ยจะน่าวุพิสีไปเลยอวิชชาเนี่ยจะน่าวุพิสีทารุได้เพียงแต่บ่าวว่ากูอวิชชาไม่ชีรอดีด้วยเจ้าแต่บ่าวว่ากูไม่พูนัยน้อไม่พูนัยน้อแต่บ่าวว่าเส้นยิ้มเย็นเลย ตัวตัววาได้ส่วนตัวจำมุตนาสวามลานัยมิตนากาเลมาด้วยรอตนามาชีรอดีด้วยเจ้าตนากาเลมาด้วยรออวิชชาเลพงธารามาชีวตนากาเลมาด้วยรออุสโลเชกังกัตุนี่เนี่ยตุกังในชีนี่ตัวเลยเอริกังกัตพิชชาเจงามสวานัยมุตุมาอกุญีเดบิชีรออุเอร่าอุปยอดเนาะอกุญีมาชีรออุสโลนับบวชเด็กคู่กังกัตมาพันดีในนับบุรุษยอด เออเราอย่างนั้นเราเรียกว่ายศวิทยาเรียกว่าการเรียนอะไรก็เด็กกันการเรียนสิ่งนี้ดีตรงเลยไหมว่าเด็กคือที่เท่าไหร่เนี่ยสอนอัตุลุมกงด้วยอะไรทำไมเพจิงอะไรกงด้วยอะไรรู้สึกแต่นั้นเนี่ยอวิชากงด้วยอะไรกันนี่ก็ลุลุลุไม่ยากหรอกผสมลงกูที่ใครเชื่อเราดีโชว์ท่าอะไรตลอดเลยอวิชาเนี่ยจะหาอุปเชื่อท่าอะไรกันเลยที่ ไปส่งลงค่ะเนาะชีเราดีโชว์ท่าอะไรลูกเชนไปส่งลงนี่ตัวลูกยาดีเนี่ยรอดูลูกเว้ยเอ้ยลูกชีนี่ดีตอนเลยเว้ยจูบไปกันไม่ยาวถ้าจะบอกลูกชีนี่ดีตอนเลยจูบไปกันไม่ยาวดีเอ็ดว่าจ้ากันกูเลยคงสิเรื่องลูกที่ลูกโตนะแต่แกเราคันกูไปลูกไม่ยาวไปรักกันคิดได้ดาวไปรัก กิเลสอาสระอวิชชาเนตนาเวทีเนี่ยเอราอวิชชาเนตนาสระกูเปรย์ไล่ฐานในใจเนี่ยการนี้ก็ล้มลงไหนล้มลงไหนนี่ด้วยเจ้าที่ผมว่าเด็กจะคือเราแท้พอท้องไหนยังไงมาสอนไหนนอนผมว่าเปียตัว
เอ้อเจ้าบ่รู้เมษาพญาก็พญาอลองหนอนี่คว้าเมนลาได้เฉิงก็เว้ยคนพวาลั้นพี่แล้วตู้เยพวาโหช่วยจ่อแก่ล่ะสิเนี่ยแต่ก็หำมาตะมีโลกะตะสิท้อหำมาตะมีโลกะตะติท้อหำมาตะมีโลกะตะโลกะนี้บ่งาหาอี้ซုံးเว้ยอะเมษုံးเว้ยลูก ช่วยจ่อพี่แล้วบาริเปล่าโหลซะอะยะมันติมาสาติดีบัวหาน้องซ้องบัวเว้ยนัตถิฐานิปุณะบ่นอกถัดบัวงามาไม่ရှိတော့ดานอกซ้องบัวโหลสุรากูอะล้องหนอเลบัวกระเดะก็ช่วยจ่อเปาะสุแก่เลยพระญาติตอมูได้อาคาจาเลยเนาะตะเวสัจจาฮ้อได้อาคามาแล้วရှိတယ်บ่ล่ะ นัตถิฐานิอะยะมัตติมาสาติณัตถิฐานิปุณะโบสัจจิดีบัวหาน้องซ้องไม่บัวเว้ยนอกถัดบัวติสุดาไม่ရှိหูบาเปิ้ลุไม่ရှိหูหลุเปล่าไหนตาตรงคุณน่ะก็อเวสสาสุดาแลไม่ရှိတော့หูตนาสุดาแลเผ่ชาติไล่ติด้วยจังไม่ရှိတော့หูบวชโหทุบลงไม่อาจารย์เตียรี่ไม่ရှိတော့ติด้วยจังบวชสุดาเปลี่ยนใจกว่าบีอ๋อแต่เจ้าหมู่ขีณาสาติ ปริตันในเนจินนี่กုံทวบีกตังกรณียานาปรังอิตตถังลุเสยติอารมณ์ลุบปี้ทวบีดุดิโลပြောล่ะเนาะเอ๊ะแล้วอย่างโหลบวชตะคู่ผ่านดีนี่ได้อย่าดิอเวสสารเนี่ยตนากันดิ3ခုဖြစ်ပါတယ်အဲ့ဒီ3ခုတွေကနေပြီးတော့ဖယ်ရှားပြရမှာကတဏှာနဲ့အဝိစ္စာခိလေသာကိုဖယ်ရှားပြရမယ်ဝတ်သုံးပါးထဲမှာပြောမယ်ဆိုလို့ရှင် ဆက်ဝိုင်းလေးတစ်ခုရေးချလိုက်ပြီးတော့ထိုးဆက်ဝိုင်းလေးကိုအကန့်ကလေး၃ခန့်လုပ်ကြည့်လိုက်တစ်ခုကခိလေသာဝတ်တစ်ခုကကမ္မဝတ်တစ်ခုကဝိပါကဝတ်အဲ့ဒီဆက်ဝိုင်းလေးကိုလှည့်ကြည့်လိုက်မယ်ဆိုလို့ရှင်ခိလေသာဝတ်ဆိုတာလိုချင်တယ်လိုချင်လို့ကမ္မဝတ်ဆိုတာလုပ်တယ်လုပ်လို့ဝိပါကဝတ်ဆိုတာရလာတယ်လိုချင်တယ်လုပ်တယ်ရတယ် ရတော့လိုချင်ပြန်တယ်လုတ်ပြန်တယ်ရပြန်တယ်ဟောဒီလိုနဲ့တန်တရားလဲနေတာအဲ့ဒီဆက်ဝိုင်းနေမှာအဲ့ဒီမှာပထမဆုံးပယ်ဖြဲရမှာကရတာကိုပယ်ဖြဲဖို့မလိုဘူးလိုချင်တာကိုပယ်ဖြဲရလိုချင်တယ်ဆိုတာမရှိတော့ဘူးဆိုလို့ရှင်အဲ့ဒီတကန့်ပြတ်သွားတာနဲ့တကြိုင်နဲ့နောက်ကလုတ်တယ်ဆိုတဲ့အကန့်လည်းပြတ်သွားပြီအဲ့ဒီရှေ့ကနှကန့်ပြတ်သွားတာကိုပဲခိရိတာငြိမ့်သွားတယ်လို့ပြောတာနော်ရ
ตัวเองแต่ดังกงตัวลูกสุดที่สุดเลยจ้าตัวลูกสิ่งตัวเสียไปก็กรรมวัฏสุราเลมชีโร่กิเลสวัฏสุราเลมชีโร่ดีด้วยจ้าแล้วถ้าวิปากวัฏสุราถ้าทั่วโลกนั้นจะไม่ชีโร่สุดที่สุดปีเดียวมาพามาไม่ชีโร่ชงยิ่งกว่าเลยดูที่ลูกเจ้าแล้วเนาะเอร่าฮะแต่ประวัติชิบบุญเนี่ยประวัติสุราเนาะถ้ากงสงตัวบุญใช่ไหมดามะเชิญชาเร ตัวเลยคนนั้นก็รีเอ็นการ์เนชันเนี่ยย่อไปแล้วดูยังขนาดกูเรามาชี้เลยแต่เลี้ยบยาวเวียนยังเอาเนี่ยฮะเดบัวกันเนี่ยเดบัวกูเจ้าเนี่ยดูที่เราเจ้าเนี่ยข้าเจ้าเราย่อช่วยไปแล้วฮัลโหลเดบัวกูตัวกำลังโดนยังน้องบัวขันใจอะไรสุราเรนเนี่ยย่อช่วยไปแล้วคนละบาดาเสียสิกาตัดตัดได้ที่อยู่ว่าราชีเดบัวกูรีพิพัวตลอดเลี้ยงยานี่ไม่เส้นจะได้ดูสิเนาะ วิปัสสนาเนี่ยมีเนี่ยไม่ใช่วิสุยนั่นแหละวารีพิจารณาไปเตจานะถ้าจะว่าลูกถ้าจะว่ารีสโลชินคนนั้นก็ตัดดีฮันลูกเวดีเวเนสิงลีเวเล่นี่เลยลูกที่ลูกเทียนวาระเต้เนาะเอ๊ะถ้าจะว่าลูกคนเราจะสวายเตียสิสิดันจีบูรายเตียรอมารีเอ็งการ์เนชันสุรามิชิบุอวิสัตตนาการมาเกณฑ์ในลูกเช่นเดียวอวิสัตตนาการในการนี้วิทุลุเดบวาสุราชินีองมาเวลูกที่ลูกตัวบ่าวบี ดูเรื่อยๆตั้งนานมาพี่เด็กอวิชชาเนี่ยตั้งนานกูเพี้ยนเนี่ยดูจูซาใจมาลูกโคจิโคจิตัวบ่าวบีอวิชชาตั้งนานเกี่ยงเกี่ยงเจ้ากูดูเดียกูเช่นเดียมีเอาจูจูซาอาทุกความยานนั่งยาบาสิกุนดีมิดาปัวตั้งแต่ว่ามีอาสวา ที่ยังกว้างฉันได้จะบาสิ
ตัตวามยาสวาเตยังกวาเตยังกวาฉันตาจะบาสิฉันตาจะบาสิมิตรายิจังมิตรายิจังตุงกาภังตุงกาภังเวญจัญจะบาสิเวญจัญจะบาสิ เสจจัมมาเสจจัมมาดุยะสันดะปิบาสิดุยะสันดะปิบาสิเตสิจัมมาเตสิจัมมาเสจจันดาเสจจันดาดุยะสันดะปิบาสิดุยะสันดะปิบาสิพลันดาทุกขะปิงเกสะมิตรปุญญิงดุติงกะมา มโนตระติตัพพิตังปวายังตุทุกขังนะกาเมตตาปุญญิงตุติงกะมาสุปังปุอะเมตตาตะหุยอมอยู่ปาวินงวยละเมเนยองจินเสยยงปองโซยะเจนจองตัพพิตังจึมะอุตตงนงสงญาสวาตัตตวะโตอิมโนตระติมิญญะผุเซนเอจีลินติเยเซนปิติงสิงนะลงติหุโตเยอัญญิอะตวินไต ทุกขะปิงกะสาสินทาวระอิญญะจิตาตายาปวนลังฉันนาทุกขะติหุโตกุโมตระจาบันโนติพลันตะวันตาสิญญูวะมงดูละยะจินุเวจงผู้ปวนญะกงติภิเวทุกขะนะกาลิออลิเตยอเสเต็มจังปิติติหุโตยะนันโนติปะวายันติกองสวะเมตุใจไลฤณีจะบาสิกงตะติ